bà con mà muốn nè chi lan mà chúng nó nè chui nó đang lan lại nè một bàn tay cao muốn nè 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 lộ bài nhồi nhâm cho bà con chặt trục ăn con to to nè có những sọt đất này những sọt tăng bọt đâu mấy tên
ចុងភៅហ្នឹងតកែនេះសាច់គុតគុងលោចាប់ពីម៉ោងប៉ុន្មានម៉ោងប៉ុន្មានហ្នឹងម៉ោង1ចាប់ពីម៉ោងប៉ុន្មានទេបងម៉ោង1ព្រឹកដល់ម៉ោង1ថ្ងៃបាទចាប់ពីម៉ោងដាក់តាមពុកយើងយើងកាត់ព្រីអីនៅផ្ទះក៏បានយកតាមតាមទៅខេត្តគុកតាមផ្លូវឯងក៏បានដែរបាទនេះទូរស័ព្ទក៏បានដែរ